హరే కృష్ణ అందరికీ ఈరోజు భక్తి శాస్త్రి కోర్స్ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీతలోని 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు కొన్ని శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా మనము చూసినటువంటి అంశాలు ఏదైతే మనం ఇప్పటి వరకు చూసామో అవన్నీ కూడా ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో ఈ క్రమంలోనే ఆ పరంపరాగతమైనటువంటి దివ్య జ్ఞానాన్ని శ్రీకృష్ణ భగవానుడు వివస్వానుడు మనువుకి, మనువు ఇక్ష్వాకరాజుకు ఆ విధంగా ఈ దివ్య జ్ఞానాన్ని పూర్వము అందించినటువంటి విషయం అంటే సుమారుగా 5125 సంవత్సరాల పూర్వము అర్జునుడికి చెప్పినదే కాకుండా అంతకు ముందు నుంచే ఈ దివ్య జ్ఞానము ఉన్నట్లుగా మరి తెలియచేయబడినటువంటి విషయము. తదుపరి శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్యత్వము, ఆయన యొక్క అవతారాల యొక్క పరమార్థాన్ని మనము పూర్వపు క్లాసులో చూసినటువంటి అంశాలు. సో ఈ క్రమంలోనే ఆయన యొక్క మరి ఆ అవతార పరమార్థాల క్రమంలోనే ఆ భగవంతుడు చెప్పినట్లుగా శ్రీకృష్ణుడి యొక్క జన్మ మరియు కర్మలను తెలుసుకోవడం ద్వారా కలిగేటువంటి ఆ ఫలితాన్ని భగవంతుడు వివరించగా మనం చూసినటువంటి అంశాలు పూర్వపు క్లాసులో మనము తెలుసుకున్నటువంటివి. ఆయన చెప్తారు, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ
నైతి మామేతి సో అర్జున అంటూ భగవద్గీతలోని ఈ 4వ అధ్యాయంలోని 9వ శ్లోకంలో చెప్పారు ఆయన. ఓ అర్జున, నా యొక్క జన్మ కర్మల దివ్యత్వాన్ని యథార్థంగా ఎరిగినటువంటి వాడు ఎవడైనా ఈ దేహమును విడిచిన పిమ్మట మరలా ఈ భౌతిక ప్రపంచమున జన్మించక నా యొక్క శాశ్వతమైనటువంటి ధామమును, ఆ ధామంలో నన్నే పొందగలడు అర్జున అంటూ చెప్పి ఇంకా చెప్పారు. మరి కృష్ణుని గురించి తెలిసిన వారు కృష్ణుణ్ణి హరే కృష్ణ ప్రభుజీ, వినిపించడం లేదు ప్రభుజీ. నెట్వర్క్ ఇష్యూ ఏమన్నా ఉందేమో ప్రభు దగ్గర, వెయిట్ చేద్దాం. హరే కృష్ణ మాతాజీ. మాతాజీ హరే కృష్ణ. మాతాజీ రెడ్ పెన్ ఉపయోగించవచ్చా మాతాజీ? అవసరం లేదా మాతాజీ? ఏదన్నా రాసుకోవచ్చు, బట్ ఏంటది మీరు పేపర్ల మీద రాసి ఫోటో తీసి పెడితే కొంచెం క్లియర్ గా కనబడాలంటే, కరెక్షన్ చేసే వాళ్ళకి కొంచెం బాగుండాలంటే బ్లాక్ పెన్ తో రాయాలి. అంటే బ్లూ పెన్ వాడద్దా మాతాజీ? మొత్తం బ్లాకేనా? అంటే బ్లూ అయినా వాడొచ్చు మాతాజీ, కాకపోతే బ్లాక్ అయితే ఫొటోస్ తీసేటప్పుడు మనం స్కాన్ చేసేటప్పుడు నీట్ గా వస్తుందని. అంటే నేను హెడ్డింగ్ కోసం అడిగాను అనమాట, అది పెట్టచ్చా రెడ్ పెన్? పెట్టుకోవచ్చు మాతాజీ, మన ఇష్టం, పెట్టుకోవచ్చు. బ్లాక్ పెన్ అయితే కొంచెం బాగుంటుంది అని. సో మీరు ఒకవేళ పేపర్లో రాసే వాళ్ళు అలా, లేకపోతే వర్డ్ డాక్యుమెంట్ చేసి పంపించే వాళ్ళు ఉన్నా కూడా పంపించవచ్చు. మామూలుగా సిస్టమ్ లో టైప్ చేసి పంపించాలనుకున్నా కూడా పంపించవచ్చు ఆన్సర్స్. డాక్యుమెంట్ అంటే ఎట్లా తయారు చేయాలి మాతాజీ? ఎంఎస్ ఆఫీస్ ఉంటుంది కదా. హరే కృష్ణ ప్రభు వచ్చారు. హరే కృష్ణ మాతాజీ, వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. ఓకే, మీకు హోస్ట్ ఏంటంటే చేయమంటారా మాతాజీ? ఓకే. పర్లేదు, మీ దగ్గర ఉంటుంది. నాకేదో నెట్ ప్రాబ్లం ఉంది. హరే కృష్ణ. ఓకే ప్రభుజీ, హరే కృష్ణ. కో హోస్ట్ ఇచ్చారు. నా కోహోస్ట్ ఉంచండి, మీరు ఉండండి అలాగే. సార్ నేను ఓకే. దీని నుంచి జాయిన్ అయ్యి చెప్తా. అది ఎందుకు ఎక్కడి వరకు ఏమన్నా వినిపించిందా మాత? ఎక్కడ బంద్ అయింది మీకు? అదే జన్మ కర్మ చమే దివ్యం శ్లోకం ఎక్స్ప్లెయిన్ చేస్తున్నారు ప్రభు. అది చెప్పానా? ఇంకోటి చెప్పలేదు. చెప్పలే. గీతరాగ భయ క్రోధ రాలేదు ఇంకా. చెప్పలే ప్రభు.
ఓకే మాతాజీ, హరే కృష్ణ. సో ఎందుకు సడన్ గా ఆగిపోయింది చూడలే. ఓకే సరే, హరే కృష్ణ. సో ఆ ఇంకా ఆయన అంటే ఆ భగవంతుణ్ణి గురించి తెలుసుకున్నటువంటి వారు ఆ భగవంతుణ్ణి ప్రేమిస్తారు అనేటువంటి విషయాన్ని మనకి 10వ శ్లోకంలో చెప్పబడింది. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితా బహవో జ్ఞాన తపసా పూతా మద్భావమాగతా. సో రాగము అంటే ఆసక్తి, భయం, క్రోధము విడిచిపెట్టి ఎవరైతే నన్నే ఆశ్రయించి జ్ఞాన తపస్సులో పవిత్రమైనటువంటి అనేక మంది భక్తులు నా యొక్క దివ్య స్వభావాన్ని ఇక్కడ మద్భావమాగత అంటూ చెప్పినటువంటిది. అంటే జ్ఞానం యొక్క పరిపక్వత మద్భావం అని చెప్తూ ఉన్నారు. ఆయన యొక్క ఇక్కడ చెప్పబడినటువంటి ఆ శ్లోకంలో చెప్పబడినటువంటి మద్భావమాగత అంటే పూత మద్భావమాగత, నా ఎడ దివ్యమైన ప్రేమను పొందగలిగారు అంటే ముక్తిని పొందినట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ మాతాజీ, క్లియర్గానే వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే మాత, ఏదన్నా అనిపిస్తే చెప్పేయండి నాకు. ఓకే హరే. చెప్తాను. సో ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి అంటే కేవలం జ్ఞానం సంపాదించడమే లక్ష్యం కాదు. జ్ఞానం చివరకు కృష్ణ ప్రేమ, కృష్ణ చైతన్యము, కృష్ణ సేవలో సంపూర్ణంగా లీనతకు దారి తీయాలి అనేటువంటిది చెప్తున్నది. జ్ఞానం భక్తిగా మారి భక్తి ప్రేమగా, ప్రేమ నుండి మద్భావం అనేటువంటి ఆ స్థితికి అంటే ఆయన ఎడ దివ్యమైనటువంటి ప్రేమను పొందడము. సో ఆ విధంగా ఆయన తెలియచేసినటువంటి ఆ అంశాల ద్వారా అంటే అంకిత భావముతో దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల వారిని మరి భక్తులు అతని యొక్క జన్మ మరియు కర్మలను దివ్యము మరియు శాశ్వతము అని ఎరిగి ఉంటారు భక్తులు. సో హరే కృష్ణ బాబు. మాతాజీ ఒక్కసారి 9 చెప్పారు బాబు. ఒక బాగా అదే నామరిష్టి అది ఒక్కసారి 9 ఒక్కసారి చెప్పారా వివరంగా? హరే కృష్ణ. ప్రభు చిన్నబడ్డా ప్రభు. హరే కృష్ణ. హరే కృష్ణ. భజన క్రియ 9 ఉన్నాయి కదా ప్రభు, ఒక్కసారి వాటి కొంచెం చెప్పారా ప్రభు మళ్ళీ ఒక్కసారి? పూర్వ క్లాసులో ఉన్నాయి కదా మాతాజీ, అవి ఒకసారి చూడకపోయినరా? ఓకే సరే మాతాజీ, చెప్తానులేండి, ఒక్క నిమిషం. సో మనకి భక్తి వృద్ధి క్రమానికి భక్తి రసామృత సింధు ప్రకారంగా రూపగోస్వాముల వారు చెప్తారు. శ్రద్ధ అంటే ఆ భగవంతుని గురించినటువంటి రూప గుణ ఆ లీలలను వినాలి అనేటువంటి మనకి శ్రద్ధ విశ్వాసం కలగడము. ఆ తదుపరి ఎప్పుడైతే మనకి భగవంతుని యొక్క ఆ భక్తి తత్వం పైన శ్రద్ధ విశ్వాసం కలుగుతుందో ఆ సందర్భంగా మనము తదుపరి క్రియలో సాధు సంగమం అంటే భక్తుల యొక్క సాంగత్వంలో ఆ భగవంతుని యొక్క లీలలను గురించి పరస్పరం చర్చించుకుంటూ ఆయన లీలలను మనం శాస్త్రాల ద్వారా అధ్యయనం చేస్తూ ఆచార్యుల ద్వారా శ్రవణం చేస్తూ ఈ సాధు సంగమంలో ఉంటూ ఉండడం జరుగుతుంది. అంటే భక్తుల యొక్క సాంగత్వంలో ఇది భక్తికి పురోభివృద్ధికి చాలా ముఖ్యమైనటువంటి దశగా చెప్తూ ఉంటారు. సో అలా శ్రద్ధ విశ్వాసము సాధు సంగమం జరిగిన తర్వాత భజన క్రియ అంటే ఆ భగవంతుని గురించి నిరంతరం శ్రవణం చేయడము, కీర్తనం చేయడము
అనేటువంటి ఆ క్రియల్లో పాల్గొనడం జరుగుతూ ఉంటుంది. శ్రద్ధ విశ్వాసాలతో భగవంతుని యొక్క లీలలను, గుణగణాలను శ్రవణం చేయడము, కీర్తించడము, అర్చనము, వందనం, ఆ విధంగా భజన క్రియలు చేస్తూ ఉంటారు అని చెప్తాం. సో ఆ భజన క్రియ తర్వాత చేస్తూ ఉన్నట్లయితే క్రమక్రమంగా మనలో ఉన్నటువంటి ఆ అనర్థాలు, అంతకుముందు ఎన్నెన్నో జన్మల్లో మనం తయారు చేసుకున్నటువంటి ఆ పాప ప్రవృత్తికి సంబంధించినటువంటి అనర్థాలన్నీ కూడా క్రమక్రమంగా తొలగిపోతాయి అని చెప్తారు. అది అనర్థ నివృత్తి. తర్వాత నిష్ఠ. సో ఎప్పుడైతే మనలో అనర్థ నివృత్తి జరుగుతూ ఉంటుందో, ఆ మనలో ఉండేటువంటి పాపపు ఆ అజ్ఞానాలు అవన్నీ కూడా తొలగిపోయిన తర్వాత భక్తి, ఆ భగవంతుని ఎడ నిష్ఠ, నియమ నిష్టలతో ఆ భగవంతుని గురించి ఆలోచన, భగవంతుని గురించి చూస్తూ ఉంటాం. సో ఆ విధంగా నియమ నిష్టలతో ఉన్నప్పుడు భగవంతుని ఎడ రుచి ఏర్పడుతుంది. తదుపరి దశ రుచి అని చెప్తారు. అంటే ఆయన యొక్క నామము, గుణాలు, లీలలు, వాటి ఎడ ఆసక్తి, వాటిపైన అభిరుచి కలిగి ఉంటూ ఉంది. సో ఆ రుచి తదుపరి ఆసక్తిగాను, ఆసక్తి భావంగాను, ఆ భావం ప్రేమతో భావభక్తి తదుపరి అంత్యంగా ప్రేమ భక్తిగా మారుతూ ఉంది. అంటే ఆ కృష్ణ భగవానుల వారు తప్ప మరేమీ కూడా ఆయన్ని ప్రేమతో సో ఆరాధించేటువంటి విధంగా, ఈ విధంగా మనకి ఈ భక్తి భావనలో 9 దశలు ఉంటాయి. ఇవి డీటెయిల్గా మీరు చూడదలుచుకుంటే భక్తి రసామృత సింధువు అనేటువంటి దాంట్లో మళ్ళీ మనకి డీటెయిల్గా చూస్తాం మాతాజీ. హరే కృష్ణ. థ్యాంక్ యూ ప్రభు. మాతాజీ ఇవేనా మీరు అడిగింది? ఎస్ ప్రభు, థ్యాంక్ యూ సో మచ్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. సో ఇవి మనకి ఆ శ్రీకృష్ణ భగవానుల వారి ఎడ ఆయన యొక్క అవతార పరమార్థాన్ని తెలుసుకొని వారికి కలిగేటువంటి ఫలితాలు. ఇది మనకి ఆ భక్తికి అభివృద్ధిలో ఇక్కడ అందుకే భగవంతుడు చెప్తున్నారు, మాముపాశ్రిత, నన్నే ఆశ్రయించి. అదేవిధంగా గురువు యొక్క మార్గదర్శకంలో భక్తి యోగాన్ని ఆచరించినట్లయితే మనకి ఏవైతే ఇంతకుముందు చెప్పుకున్నట్లుగా రాగం అంటే ఆసక్తి, భయము, తర్వాత క్రోధము, ఈ 3 కూడా వీటిని జయిస్తారు ఆ భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు. మనం ఏదైతే ఇప్పుడు చెప్పుకున్నామో 9 శ్రీల రూపగోస్వాముల వారు భక్తి రసామృత సింధువులో వివరించినట్లుగా శ్రద్ధ, సాధు సంగమం, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ భక్తి. సో ఈ విధంగా ప్రయాణము ఆ భగవంతుని యొక్క భావనలో ఆయనను చేరుకోవడం ద్వారా ముగుస్తుంది అనేది మనకి ఆచార్యులు చెప్పినటువంటి విషయం. ఇక ఈరోజు మనం చూసేటువంటి ఈ శ్లోకాలు ఇవన్నీ కూడా పూర్వం చూసినటువంటివే. సో ఈరోజు చూడబోయేటువంటి ఈ మనము దాంట్లో ముఖ్యంగా శ్రీకృష్ణ భగవానుడు సృష్టికర్త మరియు అన్ని మార్గాలకు అన్నింటికీ పరాకాష్ట ఆ భగవంతుడే అనేటువంటి అంశాలను మనము చూడబోతూ ఉన్నటువంటివి. సో ఈ క్రమంలోనే మనం ఏ భావంతో భగవంతుణ్ణి ఆశ్రయిస్తే ఆ భావానికి అనుకూలంగానే భగవంతుడు ప్రతిస్పందిస్తాడు అనేటువంటిది మనకి ఈ అధ్యాయంలోని 11వ శ్లోకంలో చెప్పబడుతూ ఉంది. ఏ యతామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. హరే కృష్ణ. నాకు స్క్రీన్ షేర్ చేయడానికి వీల్లేదు, శ్లోకాలు కొద్దిగా వినండి జాగ్రత్తగా. సో 11వ శ్లోకంలో చెప్తున్నారు, ఈ 4వ అధ్యాయంలోని 11వ శ్లోకంలో ఏ యతామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం. ఓ అర్జున, ఎవరు ఏ విధంగా నన్ను శరణు పొందుదురో వారిని ఆ విధంగా నేను అనుగ్రహిస్తాను. ఇంకా చెప్తున్నారు, మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఓ పార్థ,
ప్రతి ఒక్కరూ అన్ని విధాల నా మార్గమునే ప్రత్యక్షంగా లేదా పరోక్షంగా అనుసరిస్తూ ఉన్నారు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. అంటే ఎవరెవరు ఏ విధంగా నన్ను ఆశ్రయిస్తే వారిని, ఎందుకంటే అందుకే ఇక్కడ మనకి భగవద్గీత ఈ 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలో చెప్తారు ఆయన. ముఖ్యంగా 15వ శ్లోకంలో కదా మనకి సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ. నేను సర్వుల హృదయముల యందు నిలిచి ఉన్నవాడిని, నా నుండే స్మృతి జ్ఞానము మరుపు అనునవి కలుగుచున్నవి అని చెప్తారు. అంటే ఎవరు ఏ విధంగా భగవంతుడు, ఎందుకంటే మన యొక్క నిజ ధర్మం మనకి ఆ భగవంతుడితో ఉన్న వాస్తవమైనటువంటి ఆ సంబంధాన్ని ఎరిగి ఉండడమే ప్రతి జీవుడి యొక్క లక్ష్యం. కానీ మర్చిపోదలుచుకొని ఈ మాయా జగత్తులోనికి వచ్చిన తర్వాత, ఈ త్రిగుణమయమైనటువంటి మాయలోకి వచ్చిన తర్వాత మనం మర్చిపోతే ఆ విధంగానే ఆయన అనుగ్రహిస్తాడు. అంటే భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని మర్చిపోయి ప్రవర్తించే విధంగా, అసుర భావాలను పెంచుకొని ఆ విధంగానే మర్చిపోయే విధంగా, లేదు ఆయనని స్మృతి చేసుకుంటూ ఆయన యొక్క భక్తులుగా మారదలుచుకుంటే ఆ విధంగానే ఆయన మనకి అనుగ్రహిస్తాడు. కాబట్టి ఏ విధంగా అంటే భగవంతుణ్ణి ఒక స్నేహితుడిలాగా భావించి ఉంటే అర్జునులాగా స్నేహభావంతో పెంపొందించుకుంటారు. ఒక ప్రేమికులాగా ఉంటే ఆ విధంగాను, వాత్సల్య ప్రేమ తల్లిదండ్రులాగా ఉండాలంటే ఆ విధంగాను. సో ఎవరెవరు ఏ విధాలుగా నన్ను ఆశ్రయిస్తే వారి యొక్క వాటిని నేను ఆ విధంగానే వారికి అనుగ్రహిస్తాను అనేటువంటిది మనకి ఇక్కడ చెప్తూ ఉన్నాను. ఏ యథామాం ప్రపద్యంతే అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. అంటే ఎవరెవరు ఏ విధంగా, ఎందుకంటే ఈ మానవులు సాధారణంగా ప్రతి ఒక్కరు కూడా భిన్న రూపాలలో ఉన్నటువంటి శ్రీకృష్ణుడిని అన్వేషిస్తూ ఉంటారు అని చెప్తారు. ఎందుకంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఆయన మనకి వాస్తవానికి పరతత్వం అనేటువంటిది 3 విధాలుగా అనుభూతి అవుతూ ఉంటుంది అని చెప్తాము. బ్రహ్మజ్యోతిగాను, సో ఈ జ్ఞానులు నిర్వశేషవాదులు ఎవరైతే ఉన్నారో ఆయన్ని బ్రహ్మజ్యోతిగా, అలాగే యోగులు ఆయనని పరమాత్మ సాక్షాత్కారంగా, ఇక భక్తులు స్వయం భగవానుడు అంటే ఆయన మనకి 3 విధాలుగా ఆ పరతత్వాన్ని అనుభూతి పొందవచ్చు. బ్రహ్మజ్యోతిగాను, పరమాత్ముడుగాను, స్వయం భగవానుడుగాను. సో ఆ విధంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి కృష్ణుడు అందరి యొక్క పరమ లక్ష్యం. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, ప్రతి ఒక్కరూ చివరికి కృష్ణుణ్ణే ఆశ్రయిస్తారు ఏ విధంగా చేసి. కాకపోతే వారి యొక్క కోరికలు వేరువేరుగా ఉంటాయి. ఒక నిర్విశేషవాది బ్రహ్మజ్యోతి రూపంలో ఆ భగవంతుణ్ణి పొందుతూ ఉంటాడు, ఆ భగవంతుని యొక్క పాక్షికమైనటువంటి అంశ. యోగులు పరమాత్మ సాక్షాత్కారము, యోగ సిద్ధులను పొందుతారు. కర్మిష్ఠులు భౌతికమైనటువంటి ఫలాలను పొందుతూ ఉంటారు. భక్తుడు మాత్రం స్వయంగా శ్రీకృష్ణ భగవానుణ్ణి ఆశ్రయించి ఆయనకు సేవలు చేస్తూ ఆయనకు శరణాగతుడు అవుతాడు అనేటువంటిది చెప్తూ ఉన్నాడు. అందుకే ఇక్కడ చెప్తారు ఏ యథామాంలో. ఇది భగవంతుడు పక్షపాతి కాదు, కొందరికే భగవంతుడు ఇస్తారంటే కాదు, ఆయన ప్రతి వారికి. కాకపోతే ఆయన ఎవరి ఎడ ఆ పక్షపాత ధోరణితో కానీ ఉండడు. కానీ ఎవరైతే ఆయన్ని కావాలనుకుంటారో, ఏ విధంగా ఆయన్ని ఆశ్రయిస్తారో ఆ విధంగానే ఆయన వారిని అనుగ్రహిస్తూ ఉన్నటువంటి అంశము మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా
ఎవరు ఏ భావంతో శరణాగతి చేస్తే ఆ కోరిక ప్రకారంగానే ఆయన ఫలితం ఇస్తాడు. కాబట్టి మన లక్ష్యము ఎలా ఉండాలి అంటే, శ్రీల ప్రభుపాదులు వారు చెప్తారు, కృష్ణుణ్ణి ప్రేమించడం కావాలి, కేవలం వరాలు అడగడం కాదు అని చెప్తుంటారు. ఎందుకంటే ఇన్ని ఇవ్వగలిగినటువంటి ఆ భగవంతుడు అన్ని జీవులను ఈ సృష్టిలో ఉన్న సమస్తాన్ని పోషిస్తూ ఉన్నటువంటి వాడు. ఆయనే చెప్తారు కదా, సృష్టి స్థితి లయకారకుడైనటువంటి ఆయన, మరి మనకేం కావాలనో ఆయన తెలియదా? అందుకే భగవద్గీత 9వ అధ్యాయంలో కూడా చెప్తారు కదా, నా భక్తులకు ఏది కావాలనో దానిని నేను సమకూరుస్తాను, ఏది ఉన్నదో దానిని నేను రక్షిస్తాను అని చెప్తారు. సో కాబట్టి ఇక్కడ ఆ భగవంతుడు సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటాడు. కాకపోతే ఎవరు, అందుకనే భక్తులు భగవంతుని పట్ల ఎంత తీవ్రమైనటువంటి ప్రేమానుభూతిని కలిగి ఉంటే దానికి తగినట్లుగానే మనం ఎంత ఎక్కువగా ఆయన్ని ఇష్టపడితే ఆయన అంతకు ఇంకా వేల రెట్లు ఎక్కువగా మనల్ని ఆదరిస్తారు. సో మనం ఎంత ఎక్కువగా ప్రేమానుభూతిని ఆ భగవంతుడి ఎడ కలిగి ఉంటామో దానికి తగినట్లుగానే భగవంతుడు కూడా ఆ భక్తుడిని కరుణిస్తారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు. మరి అటువంటప్పుడు వాస్తవానికి మనకి అన్ని శాస్త్రాలలో కూడా చెప్పబడుతూ ఉన్నటువంటి అంశము ఆ సర్వోత్కృష్టుడైనటువంటి ఆ భగవంతుణ్ణి మనము ఆరాధించడం, అంటే శ్రీకృష్ణుని మాత్రమే ఆరాధించడము ద్వారా, ఆ భక్తి మార్గము ద్వారా ఒకడు, అంటే భక్తులు కోరుకున్నది లభిస్తే మరి ప్రజలు ఎందుకు ఈ భౌతికమైనటువంటి ఇతరులను ఎందుకు పూజిస్తూ ఉన్నారు అనేటువంటి దానికి దేవతలను పూజించేటువంటి జనులను గురించి మనకి ఆ 12వ శ్లోకంలో ఆయన చెప్తూ ఉంటారు. సో ఇక్కడ చెప్తూ ఉన్నారు, కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మనుషే లోకే సిద్ధిర్భవతి కర్మజా. సో మరి ఆయన చెప్తున్నారు, ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోరుకుంటూ, ఈ భౌతిక జగత్తులో ఉన్నటువంటి జనులు జయమును వాంఛిస్తూ, అంటే వారు కోరుకున్నటువంటి ఆ కామ్యకర్మలలో కోరికలను, విజయాన్ని కోరుకుంటూ వారు దేవతలను పూజిస్తారు. కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతా. సో ఎందుకంటే భౌతికమైనటువంటి కోరికలు త్వరగా నెరవేరాలని దేవతారాధన చేస్తూ ఉంటారు. ఆ దేవత ఆరాధన ద్వారా తాత్కాలిక ఫలితాలు లభిస్తాయి, అదే చెప్తున్నారు. సో ఆ విధంగా కామ్యకర్మల యందు నియుక్తులై శీఘ్ర ఫలములను పొందుతూ ఉంటారు. అంటే ఊర్ధ్వలోకాలకు వెళ్ళడము, స్వర్గలోకానికి వెళ్ళడము, బ్రహ్మలోకానికి వెళ్ళడము, ఇంద్రలోకానికి వెళ్ళడము, లేదా చంద్రలోకానికి వెళ్ళడం, ఇలాంటి వాటిల్లో భావాలను కలిగి వారిని ఆ విధంగా మరి ఆశ్రయించడం ద్వారా, ఎందుకంటే మనకి సర్వశాస్త్రాలు కూడా చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ మాతాజీ, క్లియర్ గానే వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే, హరే కృష్ణ. సో మరి ఆ సర్వోన్నతుడైనటువంటి భగవంతుడు ఆయనే, మరి ఆ శ్రీకృష్ణుడు మాత్రమే ఉన్నటువంటిది. దానికి బదులుగా దేవతలు ఆయన యొక్క అంశాలుగా ఉన్నటువంటి మరియు సేవకులు మాత్రమే. అటువంటి వాళ్ళని మనము పూజించడం ద్వారా తాత్కాలికమైనటువంటి ఫలితాలనే పొందుతాం. ఎందుకంటే ఈ భౌతిక ప్రపంచాన్ని నడిపించడానికి వారికి కొంత శక్తి ఇవ్వబడినటువంటి, అంటే
మనకి ఎలాగైతే ఒక అధికారం వికేంద్రీకరించి వివిధ రకాలైనటువంటి మంత్రివర్గాన్ని ఏర్పరచుకున్నట్లుగా ప్రధానమంత్రి దగ్గర, సో ఆ దేవదేవుని యొక్క ఈ కార్యవర్గమే దేవతా సమూహాలు అని చెప్తూ ఉంటుంటారు. మరి అటువంటి ఆ దేవతా ఆరాధన ద్వారా తాత్కాలికమైనటువంటి ఫలితాలు లభిస్తాయి, కానీ అవి శాశ్వతము కావు అని చెప్తూ ఉంటుంటారు. కానీ కృష్ణ భక్తికి ఒక ప్రత్యేకత, తాత్కాలికమైనటువంటి ఫలితాల కోసం కాదు, అది శాశ్వతమైనటువంటి కృష్ణ ప్రేమ కోసం. ఎందుకంటే ఆ నిత్యమైనటువంటి నిత్యానందాన్ని పొందేటువంటిది ఆ భగవంతుని యొక్క ధామంలో మాత్రమే మనకి లభించేటువంటిది. సో అందుకే ఈ కృష్ణ చైతన్యము, కృష్ణ భక్తి అనేటువంటిది తాత్కాలికమైనటువంటి ఫలితాల కోసం కాదు. ఎందుకంటే ముక్తిని ప్రసాదించగలిగేటువంటి వాడు ఆ ముకుందుడైనటువంటి శ్రీకృష్ణుడు ఒక్కడు మాత్రమే. సో కాబట్టి సాధారణంగా ఈ దేవతార్చన జరగడం కారణం ఏంటంటే శీఘ్రంగా భౌతికమైనటువంటి ఆనందాన్ని పొందగోరి ఆ కోరికలతో శాశ్వతము మరియు అశాశ్వతము మధ్య విచక్షణ కోల్పోయినటువంటి జనులందరూ కూడా ఆ దేవదేవుని యొక్క సేవకులైనటువంటి దేవతలను పూజిస్తూ ఉన్నారు అని చెప్తున్నారు. అయితే దేవతలు ఇచ్చేటువంటి వరాలు భౌతికమైనవి మరియు తాత్కాలికమైనవి అనేది మనకి చెప్పబడుతూ ఉంది. సో మరి ఇంకా మనకి ఇంకా చెప్పబడుతూ ఉన్నటువంటి విషయాలలో వర్ణ వ్యవస్థ, మరి ఈ వర్ణ వ్యవస్థ అనేటువంటిది ఏ విధంగా వచ్చింది ఈ అనేటువంటి విషయాన్ని గురించి శ్రీకృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి శ్లోకము, ఆ కృష్ణ భగవానుల వారు 4 వర్ణాలకు మరి సృష్టించాడు అని చెప్తారు. అందుకే ఆయన చెప్తారు ఈ శ్లోకాలలో, చాతుర్వర్ణ్యం మయా సృష్టం గుణ కర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఆయన చెప్తున్నారు, చాతుర్వర్ణ్యం మయా సృష్టం అంటే మానవ సమాజమునందలి 4 వర్ణాలు నా చేతనే సృష్టించబడ్డాయి. ఎలా అంటే చెప్తున్నారు, చాలా స్పష్టంగా చెప్తున్నారు. అంటే జన్మ ఆధారమా అంటే కాదు. ఎందుకంటే మనకంతా కూడా ఒక అపోహలో ఉంటాం. బ్రాహ్మణ కుటుంబంలో పుట్టినవాడు బ్రాహ్మణుడు, వైశ్య కుటుంబంలో పుట్టినవాడు వైశ్యుడు, క్షత్రియ కుటుంబంలో పుట్టిన క్షత్రియుడు. అది కాదు ఇక్కడ చెప్తుంది. చాలా స్పష్టంగా భగవద్గీత చెప్తుంది మనకి, చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః అంటే ఈ వర్ణ వ్యవస్థ అనేటువంటిది జన్మ ఆధారమా అంటే కాదు అనేది చాలా స్పష్టంగా ఈ శ్లోకంలో మనం తెలుసుకునేటువంటి అంశం. అందుకే చెప్తున్నారు గుణ కర్మ విభాగశః. గుణ కర్మ చాలా స్పష్టంగా చెప్తున్నారు శ్రీకృష్ణ భగవానులు. గుణము మరియు కర్మల ఆధారంగా ఈ వర్ణాలు నిర్ణయించబడ్డాయి, అంతేకాని జన్మ ఆధారంగా కాదు. అందుకే గుణ కర్మ విభాగశః, భౌతికమైనటువంటి ప్రకృతి గుణములు ఆ తత్సంబంధితమైన కర్మలను అనుసరించి ఈ 4 వర్ణాలు సృష్టించబడ్డాయి అనేది చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు నిష్పక్షపాతి అయిన సృష్టికర్త. చాలా స్పష్టంగా తెలుసుకోవలసినటువంటి అంశము, నిష్పక్షపాతి అయిన సృష్టికర్త దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారు. అందుకే చాలా స్పష్టంగా చెప్పినటువంటిది, చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః అని చెప్పబడింది. ఇంకా చెప్తారు, తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. ఈ విధానమునకు నేనే కర్తను అయినప్పటికీ
అవ్యయుడును అగుట చేత అకర్తగానే నన్ను నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్పబడినటువంటిది. మరి సర్వమును సృష్టించినటువంటి శ్రీకృష్ణ భగవానుడే సర్వము ఆయన నుండే సృష్టించబడి ఆయన చేతనే పోషింపబడి ప్రళయానంతరం కూడా ఆయన యందే లీనమయ్యేటువంటిది. అందుకే సృష్టి స్థితి లయము అన్నీ నా ద్వారానే జరుగుతూ ఉన్నాయి అర్జున అంటూ కూడా చెప్పబడినటువంటి చూస్తాం. ఈ భౌతిక ప్రకృతి గుణాల ద్వారా త్రిగుణమయమైనటువంటి సత్వ రజో తమో గుణాల యొక్క ఆ త్రిగుణములను ఆయన సృష్టించినప్పటికీ కూడా వాస్తవానికి అతడు సృష్టించువాడు కాదు అని చెప్తాడు. ఎందుకంటే అతని స్వరూపం ఈ గుణాల కంటే మరియు ప్రకృతి కంటే అతీతమైనటువంటిది. ఈ ప్రకృతి ఈ గుణాలు అన్నీ ఆయన యొక్క ఆధీనంలో ఉండేటువంటివి. ఆయన వాటి ఆధీనంలో ఉండడు. సో కనుకనే ఆయన అవ్యయుడుగా ఆయన్ని చెప్పుకున్నటువంటి. సో ఈ 4 వర్ణాలు గురించినటువంటిది మనకి బ్రాహ్మణులు, అలాగే క్షత్రియులు, వైశ్యులు, శూద్రులు, వీటి గురించి సంబంధించినటువంటి అంశాలు మనకి డీటెయిల్డ్గా 18వ అధ్యాయంలోని 41వ శ్లోకం నుండి 48వ శ్లోకం వరకు చూస్తాం. సాధారణంగా బ్రాహ్మణులు అనేటువంటి వాడు జ్ఞానము, శాంతి, సత్యము, దమనం, తపస్సును కలిగి ఉంటాడు అని చెప్తారు. క్షత్రియులు ధైర్యము, పరిపాలనా దక్షత, రక్షణ, నాయకత్వ లక్షణాలు కలిగి ఉంటాయి అని. వైశ్యుడు వ్యవసాయము, గోరక్షణ, వాణిజ్యము. శూద్రుడు సేవ, కళలు, వృత్తిపరమైన సహాయము. ఇవి మనకి వీటి గురించి డీటెయిల్స్ 18వ అధ్యాయంలో చూడవచ్చు. సో మరి ఈ కృష్ణ చైతన్యము ఏదైతే ఉందో ఈ వర్ణాశ్రమ విధానానికి మనకి పరిచయంలో క్లాసులో కూడా చెప్పాను. వర్ణాశ్రమకి అతీతము అనేటువంటిది శ్రీల ప్రభుపాదులు వారు ఒక గొప్ప విషయంగా చెప్తూ ఉంటుంటారు. సో ఎందుకంటే శ్రీకృష్ణ భగవానుడు ఈ 4 వర్ణాలకు చెందడు, వాటికి అతీతుడు. అదేవిధంగా విశుద్ధ భక్తుడు, కృష్ణ భక్తుడైనటువంటి వాడు కూడా ఈ భౌతిక వర్ణాభిమానానికి అతీతుడు. ఎందుకంటే నిజమైనటువంటి కృష్ణ భక్తుడు ఆ భగవంతుని యొక్క సేవకుడుగా, అతని యొక్క నిత్య దాసుడుగా తనను చూసుకునేటువంటిది. నేను శ్రీకృష్ణుడి యొక్క నిత్య దాసుడిని అనేటువంటి ఆ భావనలో ఉండేటువంటి వాడు కృష్ణ భక్తుడు. సో కాబట్టి మరి వాస్తవానికి ఇక్కడ మనకి ద్వాపర యుగంలో శ్రీకృష్ణుడు క్షత్రియ కుటుంబంలో ఆవిర్భవించను కదా. మరి క్షత్రియులు చేయవలసినటువంటి కర్మలు అతను నిర్వహించును. మరి అటువంటి అతడి కర్మలు ఎట్లు అవగాహన చేసుకోవాలనేటువంటిది మనకి కొంత డౌట్ వస్తూ ఉంటుంది. కానీ ఆయన యొక్క కర్మలు ఏవి కూడా ఈ భౌతికమైనటువంటి మనకు సంబంధించినటువంటివి లాంటివి కాదు అనేటువంటిది మనము తెలుసుకోవలసినటువంటి విషయము. అలాగే విశుద్ధ భక్తుడు ముఖ్యంగా మనం అర్థం చేసుకోవలసినటువంటివి రాగం, భయం, క్రోధం, భక్తికి 3 ప్రధాన శత్రువులు. వాటిని వదిలివేయాలి. జ్ఞానం యొక్క పరిపూర్ణత కృష్ణ ప్రేమ. ప్రతి ఒక్కడు కూడా మరి వారి వారి యొక్క శరణాగతిని అనుసరించి ప్రతి ఒక్కరికి వారి ఫలితాలను ఇస్తూ ఉంటాడు భగవంతుడు. దేవతారాధన వలన కలిగేటువంటి ఫలితాలన్నీ కూడా తాత్కాలికమైనవి. ఈ వర్ణాలు అనేటువంటిది జన్మతో కాదు, గుణ కర్మాలతో నిర్ణయించబడుతుంది అని. శుద్ధ భక్తుడు వర్ణాశ్రమానికి అతీతుడు అనేటువంటి అంశాన్ని మనము ఇక్కడ తెలుసుకుంటూ ఉన్నటువంటి అంశాలు. సో ఇక
రే కృష్ణ, సమయం అయినట్టుంది. నెక్స్ట్ మళ్ళీ వాటిలోకి వెళ్తే మనకి తదుపరి ఇంకా ఆయన మరి ఈ శ్లోకాల్లో శ్రీకృష్ణుడు ఎలా కర్మల చేత ప్రభావితుడు కాడో, ఎలా అకర్తగా ఉంటాడో అనేటువంటి అంశాలను మనము తదుపరి 14 శ్లోకాల్లో ఆయన యొక్క కర్మలు ఏ విధంగానూ ప్రభావితము కావు అనేటువంటి అంశాన్ని చూడవచ్చు. హరే కృష్ణ. సో ఇక్కడ 14వ శ్లోకంలో చెప్తూ ఉన్నారు ఆయన ముఖ్యంగా శ్రీకృష్ణుని యొక్క కర్మలు అతన్ని ప్రభావితం చేయవు. ఆయన అంటారు, నమాం కర్మాని లింపంతి నమే కర్మ ఫలే స్పృహ ఇతి మాం యో విజానాతి కర్మభిర్న సబధ్యతే. నన్ను ప్రభావితం చేయు కర్మ ఏదియును లేదు, నేను ఎట్టి కర్మలను వాంఛింపను, నన్ను గూర్చిన ఈ సత్యము ఎరిగినవాడు కూడా కర్మఫలముల చేత బంధింపబడడు. నమాం కర్మలింపంతి అంటే కృష్ణుడు ఎందుకు అకర్త అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే సాధారణంగా మనకి ఈ మనం చేసేటువంటి పనులు కర్మ, వికర్మ, అకర్మలుగా చెప్పబడుతూ ఉంటాయి. వాటిని నిష్కామ కర్మలు కూడా అని చెప్తూ ఉంటాం. ఆయన చెప్తున్నారు, నమాం కర్మ లింపంతి నమే కర్మ ఫలే స్పృహ. ఏ కర్మ కూడా నన్ను బంధించదు, నాకు కర్మ ఫలాలపై ఎలాంటి కోరిక లేదు. ఎందుకంటే కృష్ణుడికి కర్మబంధనము ఉండదు. మనం చేసేటువంటి ప్రతి పనికి కూడా మనం చేసేటువంటి పని బంధనాల్లో ఉంటుంది. అంటే మనం చేసేటువంటి పనికి పుణ్యం కానీ పాపం కానీ జన్మ మరణములు లభిస్తూ ఉంటాయి. కానీ శ్రీకృష్ణుడు సృష్టికర్త అయినప్పటికీ కూడా సృష్టి కర్మలకు ఆయన బద్ధుడు కాడు. ఎందుకంటే ఆయన ఏ స్వార్థం కోసం పని చేయడు. ఆయన చేసేటువంటి ప్రతిదీ కూడా భగవంతుని కోసమే అనేటువంటిది ఆయన యొక్క ఆ భగవంతుడు చేసే పని కూడా ప్రతిదీ భక్తుల మేలు కోసమే చేస్తూ ఉంటుంటాడు. దీన్ని మనకి ఒక 2 అద్భుతమైనటువంటి ఉపమానాలుగా చెప్తూ ఉంటారు. ఏంటంటే యజమాని, ఉద్యోగి. ఒక సంస్థలో ఉద్యోగి తప్పు చేస్తే అది ఉద్యోగి బాధ్యత, యజమాని బాధ్యత కాదు అని చెప్తారు. అలాగే జీవుడు తన కర్మలకు తానే బాధ్యుడు. భగవంతుడు ఆ అవకాశం ఇస్తూ ఉన్నాడు. ఆ అవకాశం మాత్రమే భగవంతుడు ఇచ్చేటువంటిది. అలాగే ఇంకా చెప్తారు శ్రీల ప్రభుపాదులు, వర్షం ఉపమానం. వర్షం పడుతుంది, ఆ పడినటువంటి ఆ అదే నీరు మామిడి చెట్టు, ముళ్ళ చెట్టు, విషపూరితమైనటువంటి మొక్కలు అన్నీ కూడా పెరుగుతూ ఉంటాయి. అంత మాత్రాన ఆ బాధ్యత వర్షానిది కాదు. సో వర్షం వాటికి బాధ్యురాలు కాదు కదా. అలాగే మనం చేసేటువంటి ఈ కర్మలకు వీటికి ఆ భగవంతుడు బాధ్యుడు కాదు. అందరికీ సమాన అవకాశాలు ఇస్తూ ఉన్నారు. కానీ జీవుడు తన కర్మలను తానే ఎంచుకుంటూ ఈ చేసేటువంటి వాటికి నేనే భోక్తను, ఈ ప్రకృతి పైన ఆధిపత్యం చెలాయించాలి, కంట్రోలింగ్ పవర్ కోసం చేసేటువంటి. అందుకే ఇంకా చెప్తారు, ఇతిమాం యో అభిజానాతి అంటే నన్ను గూర్చిన ఈ సత్యము ఎరిగిన వాడు కూడా, ఈ సత్యాన్ని తెలుసుకున్నటువంటి వాడు కూడా తన కర్మల వల్ల బంధించబడడు. ఎందుకంటే అతడు ప్రతి పనిని కూడా కృష్ణ సేవగా చేస్తాడు. అందువల్ల అతని కర్మ భక్తిగా మారుతుంది. సో కాబట్టి ఆ భక్తులు కూడా ఆ విధంగానే ఉండేటువంటి అంశాన్ని మరి చెప్తూ ఉన్నటువంటి, అంటే భగవంతుడు ఏ జీవి పట్ల కూడా పక్షపాతి కాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ స్పష్టంగా చెప్తూ ఉన్నటువంటిది. అందుకే ఆయన 15వ శ్లోకంలో చెప్తారు, పూర్వకాలమున ముక్తాత్మలందరూ నా దివ్య స్వభావమును ఈ అవగాహనతోనే
కర్మలను వనరించి ఉన్నారు. అందుచేత ఓ అర్జున, నీవు కూడా వారి అడుగుజాడలను అనుసరించుచు నీ కర్మలను వనరించు. అందువల్ల నీవు కూడా కృష్ణ చైతన్య కర్మలు చెయ్యి అంటూ పూర్వ మహాజనులు ఆ విధంగా కర్మ చేసి ముక్తిని పొందారు. అందువల్ల సో కృష్ణుడు అర్జున్ని ఆ విధంగా అనుసరించమని చెప్తూ ఉన్నారు. కాబట్టి మరి ఇదే మార్గాన్ని భక్తులైనటువంటి మనందరం కూడా ఆచరించవలసినది, ఆ మార్గాన్ని అనుసరించవాలి అనేటువంటిది మనము ఇక్కడ ఈ శ్లోకం నుండి తెలుసుకోవలసినటువంటి అంశము. హరే కృష్ణ. ఓకే ప్రభుజీస్, మాతాజీస్, నెక్స్ట్ క్లాస్లో మిగిలినవి చూద్దాము. ఇంకా చాలా ఉన్నట్టున్నాయి కదా, చూద్దాం. ఓకే, హరే కృష్ణ. మాతాజీ మీరే ఉన్నారు కదా, హోస్ట్ ఉన్నారు కదా మాతాజీ?